ఓకే ఫ్రెండ్స్, టోటల్గా బిఫోర్ ఆఫ్టర్ వీడియో చూశారు. అదేవిధంగా మనం వెహికల్ రెడీ అయిన తర్వాత వీడియో కానీ చూశారు. ఇది మన సబ్స్క్రైబర్స్ ఈ వెహికల్ గురించి మీకు స్టెప్ బై స్టెప్ అనేది టోటల్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఇప్పుడు ఈ వెహికల్ కానీ చూసుకుంటే మనకి హైదరాబాద్ నుంచి గుంటూరు రావడం జరిగింది, గుంటూరు నుంచి నెల్లూరు రావడం జరిగింది. టోటల్గా చూసుకుంటే 602 కిలోమీటర్లు అయితే జర్నీ చేసి టోటల్గా మనగాడికి వచ్చాడు. మనగాడికి వచ్చిన తర్వాత కస్టమర్ ఏం చెప్పాడు, మనం ఈ వెహికల్కి ఏం చేసాం, ఫస్ట్ చెప్పింది అమౌంట్ ఎంత, లాస్ట్కి ఎంతకు రెడీ అయింది అనేది దీనికి సంబంధించిన ఒక ట్రైలర్గానే రిలీజ్ చేశాను. మీరు పైన స్కీమ్ కనబడుతుంది, ఈ వీడియో చూసి అర్థమవుతుంది. ఆ తర్వాత ఇటీవలే ఈ వీడియోస్ అన్నీ రెడీ అయిపోయిన తర్వాత మరొక వీడియో కానీ రిలీజ్ చేశాను. ఏమని, టోటల్గా ఈ వీడియో అనేది 8 పార్ట్లుగా డివైడ్ అయింది. ఎందుకంటే 1.5 అవర్ వీడియో వచ్చింది కాబట్టి ఒకే వీడియో 1.5 అవర్ అంటే కష్టం అయిపోద్ది అని చెప్పేసి ఏమని 8 పార్ట్లలో నేను ఏమేమి చూపిస్తున్నానని చెప్పేసి చెప్పడం జరిగింది. మీకు స్క్రీన్ మీద అయితే ఆ ఇమేజ్ చూస్తున్నారు. మనం పార్ట్ 1లో అదే బిఫోర్ ఆఫ్టర్, ప్రజెంట్ చూస్తున్న వీడియో వచ్చేసి బిఫోర్ ఆఫ్టర్. తర్వాత పార్ట్ 2 ఏదైతే ఉందో ఇంజిన్ ఓపెన్ చేసి ఇంజిన్లో ఎలాంటి స్పేర్ పార్ట్స్ అనేది అనేది ఎందుకు చేంజ్ చేయాలి ఏందనేది మనం పార్ట్ 2లో తెలుసుకున్నాం. పార్ట్ 3లో వచ్చేసి ఇంజిన్లో ఎలాంటి స్పేర్ పార్ట్స్ చేస్తే ఎగ్జిట్ అయిన బీటింగ్ వస్తుందని పార్ట్ 3లో తెలుసుకున్నాం. ఆ తర్వాత పార్ట్ 4లో ఆఫ్టర్ 750 కిలోమీటర్స్ తర్వాత బండి రెడీ చేసింది చూపించాను. తర్వాత పార్ట్ 5లో మొత్తం బాడీ అనేది ఓపెన్ చేసి పెయింటర్ కాడ ఏమేమి సామాన్ ఇచ్చానో చూపించాను. పార్ట్ 6లో మొత్తం బాడీ ఫిట్టింగ్ అనేది చూపించాను. జస్ట్ టోటల్గా పార్ట్ 7లో బండి అనేది మొత్తం క్లైమాక్స్ అయిపోయింది. క్లైమాక్స్లో ఏమేమి సామాన్ వేసాం ఏందని చూపించాం. పార్ట్ 8లో కస్టమర్ రివ్యూ కానీ 1000 కిలోమీటర్స్ 1 టైము, తర్వాత 5 నెలల తర్వాత 1 టైం అనేది కస్టమర్ రివ్యూ కానీ అయితే మనం అది చూపించడం జరిగింది. ఇప్పుడు మనం బిఫోర్ ఆఫ్టర్లో ఏం తెలుసుకోవాలంటే అసలు ఈ బండి వచ్చింది ఏ కండిషన్లో వచ్చింది అనేది తెలుసుకుందాం. దాన్ని చెప్పే ముందర కస్టమర్ చెప్పింది ఏం చెప్పాడు తెలుసా, నాకు కొత్త బండి లుక్ రావాలి అని చెప్పాడు. కస్టమర్ ఫస్ట్ ఎస్టిమేషన్ మనం 70,000 చెప్పాం. 70,000 కస్టమరే చెప్పాడు అనుకోండి, మనం అయితే 15,000 చెప్పాం. ఆ తర్వాత బండి ఓపెన్ చేసిన తర్వాత నాకు తెలిసింది, మనం ప్రతి పార్ట్లో చెప్పుకుంటా పోతాం. ప్రజెంట్ ఇప్పుడు బండిలో ఉన్న రిపేర్స్ ఏంది అనేది అయితే చూద్దాం. ఓకే భయ్య, టోటల్గా అయితే అవుట్లుక్ చూసిన తర్వాత ఈ బండికి రిపేర్లు ఈ స్పేర్ పార్ట్స్ వేయాలని పక్కాగా అయితే ఏం లేదు. ఎందుకంటే కస్టమర్ చెప్పింది ఒకటి, ఒక బాడీ ఒక ఇంజిన్లో ఏదైతే మెయిన్ ఇంజిన్ నెంబర్ కేసు ఉందో ఆ కేసు వరకు పాత్ చేసి మిగతా ఏమేమి మారుస్తావు నీ ఇష్టం అయితే అని చెప్పాడు. ఇక్కడ కానీ చూసుకుంటే ఇది మార్చాలి ఇది మార్చకూడదు, కస్టమర్కి ఎక్స్ప్లెయిన్ చేసిన టైము లేదు, కస్టమర్కి ఇది మార్చు ఇది వద్దని చెప్పింది లేదు. ఇక్కడ కానీ చూసుకుంటే మీకు చెప్పింది ఏంటంటే ఒక బాడీ ఒక ఇంజిన్ కేసు ఒకటి ఆపేసి నువ్వు ఏం మార్చుకుంటావు మార్చుకో నీ ఇష్టం అయితే అని చెప్పేశాడు. ఇక్కడ కానీ చూసుకుంటే నేను 1 మంత్ సాలరీ అనేది దీని మీద పెట్టడానికి రెడీగా ఉన్నాను, అంతకంటే ఎక్కువైనా ఇంకా నీ ఇష్టం అన్నాడు. ఆ 1 మంత్ సాలరీ కానీ మీకు ఏందో లాస్ట్లో అయితే చెప్తాను. ఇంకా టోటల్ కానీ చూసుకుంటే దీంట్లో అంటే నాకు కనబడిన ఏదైతే ఈ రెడ్ కలర్ అయితే కనబడుతుందో, రెడ్ కలరు ఈ డోమ్స్ అనేది దొరుకుతాయి కానీ ట్యాంక్ విషయంలోనే కొద్దిగా కష్టం, ఎందుకంటే దొరకడం కష్టం. ఇంక నెక్స్ట్ చూసుకుంటే మామూలుగా ఏదైతే ఈ సైలెన్సర్ ఉందో ఈ సైలెన్సర్ కానీ చేంజ్ చేయమని చెప్పాడు. సైలెన్సర్కి అయితే సైలెన్సర్ కష్టం దొరకడం, మనం సైలెన్సర్ పెయింటింగ్ చేపిస్తాం. ఇంకా మా ఫ్రంట్ సెక్షన్ నుంచి చూసుకుంటే ఈ డోమ్స్ అనేది ఆల్మోస్ట్ డ్యామేజ్ అయింది. పైనుంచి చూద్దాం. పైనుంచి చూస్తే ఏంటంటే టైప్ 3 ఇంజిన్ కిల్స్ చేయమని చెప్పాడు, హ్యాండిల్ చేంజ్ చేయమని చెప్పాడు, లాక్ సెట్ చేంజ్ చేయమని చెప్పాడు. మీటర్లో ఈ రబ్బర్ పోయింది, ఈ రబ్బర్ సపరేట్గా దొరకదంటే మీటర్ సెట్గా మార్చేయమని చెప్పాడు. ఇంకా నెక్స్ట్ చూసుకుంటే ఈ స్విచ్ చేంజ్ చేసామని, ఎందుకంటే ఇటుపక్క స్విచ్ కొత్త వేస్తున్నారు కాబట్టి ఇది కానీ కొత్త వేసే అని చెప్పి కస్టమర్. ఇంకా నెక్స్ట్ కానీ చూసుకుంటే ఏదైతే ఈ ప్యానల్స్ ఉన్నాయి, ఈ ప్యానల్స్ వైజర్ గ్లాసు హెడ్లైట్ అసెంబ్లీ, ఈ సెంటర్ ప్యాన్లు లోపల వచ్చే బ్లాక్ కలర్ ప్యాన్లు ఇవన్నీ అయితే కొత్తవి. ఇంక నెంబర్ ప్లేట్ స్టిక్కరింగ్, ఈ ఫ్రంట్ ఇండికేటర్లు ఆల్మోస్ట్ పోతున్నాయి. ఈ ప్యానల్స్ అనేది ఆల్మోస్ట్ మీకు రెడ్ కలర్ మొత్తం చెప్పేశాను కాబట్టి ఇంకా దాని గురించి ఆర్గ్యుమెంట్స్ వేస్ట్. ఇంకో చూసుకుంటే ముందర డిస్క్ ప్లేట్ చేంజ్ చేయమన్నాడు, ఈ సైడ్లో అరుగుదల అయితే వచ్చింది అందువల్ల చేంజ్ చేసేమన్నాడు కస్టమర్. ఇంకా టైర్లు అయితే కొత్త వేస్తున్నాడు. వీల్స్కి పెయింట్ వేయమన్నాడు, వీల్స్ ఒరిజినల్ పెయింటింగ్ బాగానే ఉంది కాబట్టి వదిలేస్తాను. ఇంకా చూసుకుంటే ఇంజిన్ స్కూప్ డ్యామేజ్ అయింది. ఇంకా బండికి ఇంజిన్ విషయానికి వస్తే ఇంజిన్ విషయం లాస్ట్లో చూద్దాం. ఇంకా నెక్స్ట్ చూసుకుంటే ట్యాంక్ లాక్ సైడ్ చెప్పాను. సీట్ అనేది మంచిగా ఒరిజినల్ క్లాత్ వేసి మంచిగా నీట్గా మంచి క్లాత్ వేసి అయితే సీట్ కవర్ అయితే ఇవ్వమన్నాడు. ఇంకా సైలెన్సర్ అయితే చెప్పాడు చేంజ్ చెప్పమని. ఇంకా అవుట్లుక్ కోసం ఏంటంటే ఈ సైలెన్సర్ రేక్ ఇవన్నీ చేంజ్ చేస్తాం. మీకు ఆల్మోస్ట్ చెప్పాను కదా, బండి కస్టమర్ ఏంటంటే ఒక బాడీ ఒక ఇంజిన్ కేసు వండించి మిగతా మొత్తం చేంజ్ చేసేవాడు కాబట్టి ఆల్మోస్ట్ కస్టమర్ ఒపీనియన్ ఏందో మనకు అర్థమైపోయింది కాబట్టి. ఇంకా నెక్స్ట్ చూసుకుంటే సైలెన్సర్ రేక్ ఇది ఈ గోల్డ్ కలర్ రేక్ కానీ విడిగా వస్తుంది, అయితే ప్రజెంట్ స్టాక్ అయితే దొరకడం లేదు. ఇది చూద్దాం, సైలెన్సర్ కాస్ట్ బాగానే ఉంటుంది. అయితే మనం ఈ పైన రేక్ కొద్దేసి దీన్ని క్లీన్ చేపిస్తాం. ఇంకా బ్యాక్ వీల్ సెక్షన్కి వస్తే వెనకాల చైన్స్ ప్యాకెట్లు పోయినాయి, బ్రేక్ షూలు పోయినాయి, బ్యాక్ షాక్ అబ్దాలు వీక్ అయిపోయినాయి, వీలైతే మనం కొత్త వేద్దాం. అదేవిధంగా నెంబర్ ప్లేట్లు కానీ చూసుకుంటే డై నెంబర్ ప్లేట్లు ఉన్నాయి కాబట్టి డై నెంబర్ ప్లేట్లు అనేది 2 కొత్త వేసి ప్లాస్టిక్ బీడింగ్ వస్తుంది. లాస్ట్ టైం మనం R15 వేసాం కదా, R15 వేసినట్టు మామూలు ప్లాస్టిక్ బీడింగ్ వేసి డై నెంబర్ ప్లేట్లు అయితే వేద్దాం. ఇంకా బ్యాక్ మడ్గాడు కొత్త చెప్పాడు, బ్యాక్ ఇండికేటర్ కొత్త చెప్పాడు. ఇంకా బ్యాక్ డేంజర్
చేంజ్ అసెంబ్లీ, అదేవిధంగా ఈ ప్యానల్స్ అనేది మొత్తం డ్యామేజ్ అయిపోయింది. మీకు అయితే ఇక్కడ క్లియర్గా కనబడుతుంది కాబట్టి ఈ ప్యానల్స్ అనేది మీకు ఆల్మోస్ట్ అయితే చెప్పేస్తాను. ఇంకా నెక్స్ట్ ఇటు పక్క వస్తే కస్టమర్ అనేది చైన్ గార్డులు కానీ చేంజ్ చేసేవాడు. చేంజింగ్ గార్డులు చేంజ్ చేయడానికి మెయిన్ రీజన్ ఏంటంటే ఇక్కడ అనేది డ్యామేజ్ అయింది. ఓకేనా, ఇక్కడ చూడండి, ఇక్కడ డ్యామేజ్ అయింది, ఆల్మోస్ట్ వెల్డింగ్ చేయించున్నారు. అయితే ప్రాబ్లం లేదు, కస్టమర్ అయితే చేంజ్ చేసి అన్నాడు కాబట్టి ఇంక మనకు దాంట్లో పెద్దగా చెప్పేది ఏం లేదు. ఇంక నెక్స్ట్ కానీ చూసుకుంటే ఇటు పక్క కూడా మర్చిపోయాను మీకు, ఇక్కడ ఏదైతే ఉందో పుట్రస్ ప్లేట్ అనేది డ్యామేజ్ అయింది. ఓకేనా, ఇక్కడ పుట్రస్ ప్లేట్ డ్యామేజ్ అయ్యి ఇక్కడ చూసారా ఇదంతా వాటర్ కారిందంటే ఇక్కడ నుంచి అది రాపిడ్ జరగద్దు కాబట్టి నుంచి కారింది. ఈ పుట్రస్ ప్లేటు అటుపక్క ప్లేట్ కానీ చేంజ్ చేసామని చెప్పాడు. ఓకేనా, 2 పుట్రస్ ప్లేట్లు, ఇంక బ్యాక్ షాకద్దేళ్ళు. ఇంక ఇటు పక్క వచ్చినా సరే 4 పుట్రస్లు, ఏదైతే కాలు పెట్టిన పుట్రస్లు ఉన్నాయి, కాలు పెట్టిన పుట్రస్లు 4 చేంజ్ చేసి, సైడ్ స్టాండ్ చేంజ్ చేసి, సెంటర్ స్టాండ్ అవసరమైనా సరే అది కానీ చేంజ్ చేసి, లోపల చైన్స్ ప్యాడ్ అయిపోయినాయి. ఇంక ఇటు పక్క వస్తే ఎయిర్ ఫిల్టర్ లోపల అవన్నీ నార్మలేను. ఇంకా ముందరకు వస్తే ఇంజిన్ స్కూప్. ఇంక ఇటు పక్క చూసుకుంటే ఇంక చెప్పేదానికి ఏది లేదు. రెడ్ కలర్ అనేది టోటల్ చేంజింగ్ అని ఆల్మోస్ట్ మీకు చెప్పేశాను. ఫ్రంట్ నెంబర్ ప్లేట్ కానీ చెప్పేశాను. ఇంకా టోటల్గా ఇంజిన్ విషయానికి వస్తే ఇంజిన్ అనేది భయ దీంట్లో మీకు ఫస్ట్ ఆఫ్ ఆల్ ఒకసారి చెప్పడం సంగతి అయితే మర్చిపోయాను. బండిలో ఇంత రిపేర్ ఉన్నా సరే బండి ఒరిజినాలిటీ ఉంది, అదే హైలైట్. నేను నీకు చెప్తుంటా కదా, బండి ఒరిజినాలిటీ ఉండి బండి కొనుక్కోండి, తర్వాత మనం రిపేర్ చేసుకోవాలని. దీని విషయంలో కానీ బండి అంతా ఒరిజినాలిటీ ఉంది. అంటే ఒరిజినాలిటీ అంటే ఏంటంటే ఎవరు కాడ పెడితే వాళ్ళ కాడ కలబెట్టనే లేదు. అసలు బండిలో రిపేర్ చేయలేదు ఇప్పుడు దాకా. దాదాపుగా చూసుకుంటే ఒక 74,000 తిరిగింది బండి. అంటే మనం చూసాను నేను రీడింగ్ అని చూసుకుంటే 74,424. ఓకేనా, ఇప్పుడు దాకా తిరిగిన రీడింగు ఇది. మనకి ఇంక ఇంజిన్ విషయానికి వస్తే ఇంజిన్ ఫుల్ ఇంజిన్ చేయాలి భయ. ఫుల్ ఇంజిన్ చేయాలంటే నేను ఇంజిన్ ఓపెన్ చేసి ఆల్మోస్ట్ కానీ చూసుకుంటే దీంట్లో స్పేర్ పార్ట్స్ అనేది ఆటోమేటిక్గా క్యామ్ షాఫ్ట్, రాక్ రామ్స్, టైమ్ ఇంజిన్ కిట్, బోర్ కిట్ కానీ కొత్తది యూస్ చేద్దాం అనుకుంటున్నాను. బోర్ కిట్ కొత్తది యూస్ చేయడం వల్ల మెయిన్ వచ్చే ప్రాబ్లం ఏంటంటే ఇది హెడ్ అనేది డల్గా ఉంటుంది, బోర్ అనేది కలర్ హైలైట్ అవుద్ది. కలర్ హైలైట్ అంటే ఎవరైనా చూసినా సరే ఈ బండికి ఇంజిన్ చేస్తున్నారు అంటే ఈ బండికి బోర్ చేస్తున్నారు అని క్లారిటీగా అర్థం అవుతుంది. కాబట్టి నాకు ఎందుకు అక్కడ కొద్దిగా డిసప్పాయింట్ అవుతా. అందుకని చెప్పేసి మనం 25 ఫిష్ని కట్ చేయించు. కొత్త బోర్ వేయడం వల్ల అంటే నాకు కొద్దిగా తేడాగా అనిపిస్తుంది. అంటే ఇదో కలర్ ఉండి బోర్ ఒకటి హైలైట్ కలర్లో ఉంటుంది. అంటే కొత్త బోర్ వేస్తాం కాబట్టి పెయింటింగ్ కొత్తది వస్తుంది కాబట్టి హైలైట్గా ఉంటుంది. అక్కడ ఒకటి డిసప్పాయింట్ అవుద్ది. ఓకే, చూద్దాం, మనకి బోర్ సెట్ కానీ కొత్తది దొరకద్ది, ఏదో ఒకటి ఓపెన్ చేసే లోపలైతే నేను చూస్తాను. ఇంకా నెక్స్ట్ కానీ చూసుకుంటే బోర్ సెట్, క్యామ్ షాఫ్ట్, రాక్ రామ్స్, టైమ్ ఇంజిన్, స్పార్క్ ప్లగ్, హెడ్, వాల్స్ అవన్నీ. ఇంకెక్కడికి వస్తే క్లచ్ అసెంబ్లీ, క్లచ్ బెల్లు, క్లచ్ హబ్లు, స్టీల్ ప్లేట్లు, క్లచ్ ప్లేట్లు, క్లచ్ హమ్మింగ్ వీలు, క్రాంక్ బేరింగ్లు, లోపల గేర్ వీల్స్ ఏమన్నా ప్రాబ్లం ఉంటే లోపల గేర్ వీల్స్. ఇప్పుడు దాకా చూడండి భయ, బండి ఇంజిన్లో ఏమీ ఓపెన్ చేయలేదు. అసలు ఇంజిన్ సెల్ఫ్ మోటార్ కానీ ఓపెన్ చేయలేదు. సెల్ఫ్ మోటార్ స్పార్క్ ప్లగ్ ఏదో మార్చినారు, కార్బోరేటర్ కానీ చేంజ్ చేస్తాం. ఎందుకంటే కొద్దిగా స్లో స్పీడ్ అనేది కొద్దిగా అప్ అండ్ డౌన్ ఉంది, పెద్దగా ఏం లేదు. కస్టమర్ చేంజ్ చేస్తున్నాడు కాబట్టి బండి హరి గారు, బండి ఒక కొత్త బండి ఎలా ఉంటుందో అలా రావాలి. మీరు ఏం చేస్తారు మీ ఇష్టం, మీరు ఏం మారుస్తారో మీ ఇష్టం అని చెప్పారు. కాబట్టి ఇంకా మనకి మాటలు లేవు భయ్యాడ, ఓన్లీ మనం భయపడటమే. ఎందుకంటే కస్టమర్ అనేది అంత డేర్గా ఉన్నప్పుడు మనం సామాన్ తెప్పించి ఎక్కడి నుంచి తెప్పించాలనేది నేను భయపడిపోయాను. ఇంకా టోటల్గా బండిలో రిపేర్ అయితే ఒకసారి మీకు బండి స్టార్ట్ చేసుకొని అయితే చూపించేస్తాను ఇంజిన్ బీడింగ్. ఓకే, బండి నోటలో ఉంది. మామూలు బండిలో అయితే క్రాంక్ సౌండ్ వస్తుంది. ఇంకా బండి పికప్ అనేది ఫుల్గా డెడ్ అయిపోయింది. అదే అంటే బండి సరైన కూడా స్మోక్ వస్తుంది. అంటే మీకు కనబడుతున్నా లేదు కానీ ఆల్మోస్ట్ బండి బ్లాక్ స్మోక్ అయితే క్లియర్గా కనబడుతుంది, వైట్ స్మోక్ కానీ వస్తుంది. బండి వైట్ స్మోక్ కానీ వస్తుంది, మీకు ప్రజెంట్ కనబడేది బ్లాక్ స్మోక్. ఎప్పుడైనా గుర్తుపెట్టుకోండి, బ్లాక్ స్మోక్ వల్ల ఎప్పుడు ప్రాబ్లం లేదు. మీరు పట్టించే పెట్రోల్ అనేది చేంజ్ చేయండి. పెట్రోల్ చేంజ్ చేసిన తర్వాత మైలేజ్ తక్కువ వస్తుంది అనిపిస్తే హెడ్ క్లీన్ చేసుకుని కార్బొరేటర్ క్లీన్ చేసుకోండి. ఎందుకంటే చాలామంది మెకానిక్లు బ్లాక్ స్మోక్ రాగానే హెడ్ క్లీన్ చేయాలి, కార్బొరేటర్ క్లీన్ చేయాలి, అది రాంగ్ స్టెప్. అది యాక్చువల్గా పెట్రోల్ అనేది మీరు బంకు చేంజ్ చేసిన ఒక నెల రోజులకో లేకపోతే 2 నెలలకు తర్వాత హెడ్ కార్బొరేటర్ అనేది చేసుకోండి. మీకు మైలేజ్ తక్కువ వస్తుందంటే చేసుకోండి, లేకపోతే చేసుకోవాల్సిన అవసరం లేదు, నేను చెప్తున్నా కదా. ఎందుకని మెకానిక్లుగా ఒకటి గుర్తుపెట్టుకోండి, మీ ఫ్యామిలీ వెహికల్ అయితే అలాగే వేరే మెకానిక్ చేస్తే మీరు ఒప్పుకుంటారు, దాన్ని గుర్తుపెట్టుకోండి. ఎందుకంటే చాలామంది మెకానిక్లు బ్లాక్ స్మోక్ రాగానే హెడ్ ఓపెన్ చేసి హెడ్ క్లీన్ చేయాలి, కార్బొరేటర్ క్లీన్ చేయాలనుకుంటే మళ్ళీ బ్లాక్ స్మోక్ వస్తాయి, అదేం కాదు తగ్గిపోతుందని. అలా ఉండకూడదు భయ, తప్పు అసలు యాక్చువల్ చెప్పాలంటే. ఓకే భయ, టోటల్గా చూసుకుంటే బండి స్టార్టింగ్ అనేది చూపించేస్తాను ఒకసారి. బండి అనేది ఫ్రెండ్స్ టోటల్గా బండిలో ఉన్న రిపేర్స్ అయితే ఇది. ఇప్పుడు మీకు చెప్పింది ఓన్లీ నేను రిపేర్ను దృష్టిలో పెట్టుకొని మాత్రం చెప్పాను. ఇప్పుడు వరకు మనకి పెయింటింగ్ బండి అనే మాట అనేది ఇక్కడ యాడ్ కాలేదు.
పెయింటింగ్ బండి ఎక్కడ యాడ్ అయింది తెలుసా? ఆఫ్టర్ 750 కిలోమీటర్స్ తర్వాత యాడ్ అయింది. అది అక్కడ చూద్దాం దాని గురించి. ఫ్రెండ్స్, మనం నెక్స్ట్ వీడియోలో పార్ట్ 2లో వచ్చేసి ఇంజిన్లో ఎలాంటి స్పేర్ పార్ట్స్ అనేది యూస్ చేయడం వల్ల ఎగ్జాక్ట్ కంపెనీ బీటింగ్ వస్తుంది అనేది పార్ట్ 2లో చూస్తే, ఆ సామాన్ అనేది ఎందుకు చేంజ్ చేస్తున్నాం, చేంజ్ చేయడం వల్ల ఉపయోగం ఏంది, ఈ ఎందుకు పక్కాగా చేంజ్ చేయాలి అనేది మనం పార్ట్ 2లో తెలుస్తున్నాం. ఫ్రెండ్స్, టోటల్గా మీకు వీడియో నచ్చినా కూడా లైక్ ఉన్న కామెంట్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి వీడియో అనేది మన ఛానల్ గట్టిగా సపోర్ట్ చేయండి. థ్యాంక్ యూ.